ค่ะ พี่น้องค่ะ สวัสดีค่ะ ขั้นตอนนี้คือสิไปขายได้บาดค่ะ เก็บแล้วพอดี นี่ล่ะค่ะ ยางแม่ใหญ่แหวว พื้นที่ที่ปลูกยางก็ 10 ไร่ 10 ไร่ ยางที่กรีดนี่ 10 มีดค่ะ เพราะว่าเป็นยางเปิดช่วงแรกของปีนี้ ปกติยายแหววก็กรีดมาตั้งแต่เดือนพฤษภา แต่ว่าปีนี้ยายแหววบ่ได้เปิดเดือนพฤษภา ยายแหววเพิ่งมาเปิดเดือนนี้ ต้นเดือนของเดือนนี้ เดือนตุลา กรีดมาได้ 10 มีด บางมื้อก็บ่ได้มา เพราะว่ายางเปิดใหม่ ห่าลางเทื่อก็ติดธุระก็บ่ได้มากรีดค่ะ นี่แหละค่ะ 10 มีด จำนวนพื้นที่ที่กรีด 10 ไร่ ใส่รถเดินตามคู่คีบไปขายค่ะ ระยะทางไปขายนี่ก็ประมาณ 5 กิโล 6 กิโลอยู่ดอกค่ะ มาลุ้นซ่อยกันค่ะพี่น้อง ยางมื้อนี้เต็มรถเดินตามนี่ สิได้จักโล คีบออกแล้ว แต่ว่ายายแหววบ่ขายก้อนดอกค่ะ ยายแหววสิขายคีบ ราคาก้อนน่ะ น่าจะบ่ดีส่ำราคาคีบ เพราะว่าก้อนมันบ่ได้รีดน้ำออก คีบนี่เขารีดน้ำออก ยางเป็นก้อนเขาสิเฮ็ดเป็นแผ่น เป็นแผ่นคือแผ่นยางค่ะ ราคาคีบกับราคาก้อนเนี่ยแตกต่างกันเป็นจั่งใด ก็คือว่าราคาก้อน สมมุติว่าราคาก้อน 10 บาท ราคาคีบก็จะประมาณ จักประมาณ 13 บาทค่ะ ยายแหววก็สิเลือกเอาคีบทุกเที่ยว เพราะว่ายางยายแหววเนี่ย มันบ่บวม แล้วก็ยางกรีดหลายมีด บ่แม่นยางกรีดน้อยมีด ถ้ายางเฮากรีดน้อยมีดนี่ ยางสิบวมเด้อค่ะ ถ้าสี่มีดห้ามีดนี่ คนซื้อเขาสิรู้จักปั๊บโลดว่าเจ้ากรีดมาห้ามีด บางเทื่อบางทีเขาก็ลดราคา หักราคา เพราะว่ายางบ่ได้นั่น เปอร์เซ็นต์เจ็ดมีด บ่มีคุณภาพส่ำกรีดเจ็ดมีด ถ้ากรีดเจ็ดมีด แปดมีดนี่ โอเค ยางสิมีคุณภาพดีค่ะ ยางสิบ่บวม แล้วยางก็สิออกมาเป็นสีเหลืองๆ เหลืองๆ ที่มันเป็นดำๆ นี่คือยายแหววบ่ได้ทำความสะอาดถ้วย เวลาเฮากรีดยางลงไปนี่ น้ำยางมันไปติดเนื้อยาง แต่ปีกายนี่มันแห้ง มันก็เลยติดขึ้นมานำเวลาเฮาแกะค่ะ รอบหน้าก็สิบ่ได้ดำจั่งซี้ อันนี้มันดำก้นถ้วย ขี้ยางแต่ก่อนหน้านั้น แต่ปีกายนี่ค่ะ ถ้ายางมันมีเปอร์เซ็นต์ดี แน่นดีนะ หนักดี มันก็สิออกเหลืองๆ ถ้าสีเหลืองนี่พ่อค้าเขาก็สิบ่ติ ถ้าขาวล้วนหมด เขาฮู้เลยค่ะว่ากรีดจักมีด บ่ต้องไปตั๋วเขา เขาฮู้จักเลย พ่อค้าที่เขาซื้อ ของยายแหววนี่เพิ่นบ่เคยติดอก คันยายแหววขอว่า ขอขึ้นให้อีกจัก 50 ตางค์แหน่ จั่งซี้ เพิ่นก็ให้โลด เพราะว่าเพิ่นรู้ดีว่าเปอร์เซ็นต์ยางยายแหววมันเป็นจั่งใด นี่ล่ะค่ะ ผลงานของเฮาใช้น้ำกรดชีวภาพหรือน้ำส้มชีวภาพ บางท่านก็สิเรียกว่าน้ำยาชีวภาพล่ะค่ะ แต่ว่ายายแหววก็เอิ้นง่ายๆ ก็น้ำกรดชีวภาพล่ะค่ะ ก็แล้วแต่ท่าน แต่ละท่านสิเรียกกันดอกค่ะ เรียกบ่คือกัน ยายแหววเวลายายแหววกวน ยายแหววก็สิกวน กวนคือจั่งยายแหววลงคลิปที่ให้พี่น้องเบิ่งอะค่ะ กวนดนๆ แม่นเวลามันสิช้า แต่ว่าคุณภาพของยางเฮามันก็ออกมาดี มันก็ได้เงินเวลาไปขาย พ่อค้าเขาก็บ่ติเฮา เฮาก็ใช้เวลาแหน่จักหน่อย ช้าก็ซ่างหัวมัน ว่าแต่เฮาได้ดีค่ะ ยายแหววสิกวน กวน กวน บางคนเพิ่นก็กวน กวน กวน กวนย่าง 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 เพิ่นทำเวลาเนาะค่ะ แต่ว่ายายแหววนี่บ่ได้เฮ็ดเร็วแล้ว กวนกะว่ามันเหนียว ยายแหววจั่งย่างถ้วยใหม่ ต้นใหม่ มันก็สิได้ดีจั่งซี้ล่ะค่ะ ต้นถ้วยยาง ก็เฮ็ดดีได้ ค่ะพี่น้อง ต่อไปเฮาก็สิไปรับชมกันอยู่ในช่วงคลิป ไปเบิ่งเครื่องเคปยางเนาะค่ะ คลิปนี้ยายแววก็ขอจบลงแค่นี้ล่ะค่ะ พ้อกันคลิปหน้า ฝากกดไลค์ กดแชร์ กดติดตามให้ยายแววนำแหน่เด้อค่ะ ขอบคุณค่ะ